اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام عليك يا سيد الأنبياء والمرسلين، وعلى آله وصحبه وأهل بيته أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ہاتھ جڑے اے خدا میں حاضر دربار ہو، بندگاں تیرے میں یا رب میں برآمدکار ہو۔ আল্লাহ রাব্বুল আলামিন, গভীর রজনীতে, ইয়া আল্লাহ রাব্বুল আলামিন, মুবারক মাহফিলের মধ্যে বসে আমি গুনাহগারে কিছু সময় আলোচনা করলাম। আল্লাহ, ভুল ত্রুটি মাফ করি দিয়া, আল্লাহ, তামামরে তুমার দরবারে কবুল ফরমাও। আল্লাহ, আজকে এই মাহফিল করতে যাইয়া আমার অনেক বাবা ভাই, আল্লাহ, দূর প্রবাস থাকি অনেক টাকা দিয়া, শ্রম দিয়া, আল্লাহ, দেশর মধ্যে অনেক মানুষে টাকা দিয়া, শ্রম দিয়া, বুদ্ধি দিয়া এই মাহফিল আয়োজন করছইন মাওলা। আল্লাহ, তারার তামাম আয়োজনরে তুমার দরবারে কবুল ফরমাও। আল্লাহ, তারার শ্রমরে তুমার দরবারে কবুল ফরমাও। ইয়া আল্লাহ রাব্বুল আলামিন, এলাকার তামাম মুর্দেগানরে মাফ করিয়া দেও। আল্লাহ, এই এলাকার তামাম মুর্দেগানর কবররে জান্নাতুল ফিরদাউসর ঠিকানা বানাও। আল্লাহ, এই এলাকার তামাম মানুষরে নামাজি, মুত্তাকি, আমলগার হিসাবে কবুল ফরমাও। ইয়া আল্লাহ রাব্বুল আলামিন, মাইকের আওয়াজ যত দূর যাচ্ছে মাওলা, তত দূর তামাম মুর্দেগানর কবরের মধ্যে সওয়াব পৌঁছাও। আল্লাহ, তামামর সওয়াব আমরার পীর মুর্শিদ আল্লামা ফুলতলি সাহেব কিবলা রহমাতুল্লাহ আলাইহি রুহে পাকের মধ্যে পৌঁছাইয়া দাও। আল্লাহ, তুমার মকবুল ওলির দরজাতরে বুলন্দ করিয়া দাও। আল্লাহ, এই সিলসিলার তামাম বুজুর্গানে কেরাম যারা দুনিয়ার জমিন ছাড়ি অন্ধকার কবর, তারার কবরের মধ্যে সওয়াব পৌঁছাও। আল্লাহ, খাস করি আমরার পীর মুর্শিদ আল্লামা বড় সাহেব কিবলার নেক হায়াত বাড়াও। আল্লাহ, সাতো সাহেবজাদার নেক হায়াত বাড়াও। আল্লাহ, খাস করি আমরার মাই বাপরে মাফ করিয়া দাও। আল্লাহ, আমরার মাই বাপ, আল্লাহ, যারা দুনিয়ার জমিন ছাড়ি অন্ধকার কবর, তারার কবররে জান্নাতুল বাগান বানাও। আল্লাহ, আমরার যারার আম্মা আব্বা হায়াতে বাকি আছইন, নেক হায়াত বাড়াও। যারার বেমারি আম্মা আব্বা আছইন, বেমারি আম্মা আব্বার বেমাররে শিফা দান করিয়া দাও। আল্লাহ রাব্বুল আলামিন, অনেক মানুষ অসুস্থ হালতে আছইন, আল্লাহ। আল্লাহ, ওই সমস্ত অসুস্থ মানুষরে তুমার কুদরতি গায়েব থাকি আল্লাহ পরিপূর্ণ শিফা দান করিয়া দাও। আল্লাহ, এই মাহফিলরে আল্লাহ এই জমিনো কিয়ামত পর্যন্ত জারি রাখিও। আল্লাহ, আমরারে তুমার গোলামির মধ্যে কাটাইবার তৌফিক দান করো। আমরারে বারবার হজ্জে মকবুল জিয়ারত নসিব ফরমাও। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين برحمتك يا أرحم الراحمين. آمين. السلام عليكم.